কিতা অইছে বা গফুর মিয়া? ও, পাইছি বাবুরে। ঝামেলা কিতা? সমস্যা, আমার একটা জিন্সর প্যান্ট আর একটা বেল্ট আর একটা জুতা, পুরা সেটও নিছে গিয়া। নিছে গিয়া? হায়, হায়। ইগু কিতা লাগি? তার হউর বাড়ি যাইতো। নিছলাম ভাইসাব, অউ যে হউর বাড়ি যাইতাম করিয়া। আর নিছলাম আর দিছি না, ইগু রাখি দিছি নিজর মনো করিয়া আর। এখন বুঝো বুলবুল, আমার অনেক দামি ব্র্যান্ডর জিনিস দিছি তারে, কই তার হউর বাড়ি যাইতো। আমি এখন মাতিবা অর্জুন মিয়া। তাইন আমারে এদিন পাইছলা। জি, জি। পাইয়ারলা অখান কইলা যে তুমি প্যান্ট বেল্ট অতাও না নিবা। জি, জি। তান বউয়ে চিল্লাচিল্লি করে, তান বউ তো একটু গরম মানুষ, ব্র্যান্ডর বুঝি ইতা। আমার কথা অইলো কি, তুমি তার প্যান্ট বেল্ট ইতা নিলায়, হউর বাড়ি যাইতায়। তার না যেছার অউক, যার যে জিনিস আইজ 3.5 মাস, 3 মাস না 3.5 মাস অইগেছে না? মাসের উপরে অইগেছে। 3 মাসের উপরে অইগেছে, মানে 3.5 মাস। ইতে দিলাইতা আছলায়। তা ভাইসাব নিজর মনো করি রাখি দিছি আর ওলা রই গেছে পড়িয়া, বুঝছইন নি? আর বাইরে যেছাখানো গেলে অগুন ফিন্দিয়া যাই, বুঝছইন নি? আমার ব্যবহার এই জিনিস। সবতারে নিজর মনো করলে অইতো না। আমার বউয়ে তো ঘর গাইলাইবো। আর ভাইসাব, ইগুন তো আমি ফিন্দিলিছি, আমি ভাবছি তাইন আর ফিনতা না। না, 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 তুমি ইতা লইয়া শেষরামি করিও না, অর্জুন বাবু। সুজা তান অগুইনতা দিলাইও নিয়া। আর এমন হউর বাড়ি বিয়া করছো যে তুমারে বালা কিচ্ছু দিতো পারলো না, ইগু শরমর বিষয়। এর লাগি তো ভাইসাব আমি শার্ট প্যান্ট এটা বালা দিতো পারলো না তানে, বেল্টও নিছইন। বেল্টও নিছে। ইতা হউর বাড়ি দি কিতা করতা? ইতা ভাইসাব ফিন্দিতে ফিনতে এগুন আর ব্র্যান্ড রইছে না। ভাই, তুমি তার বাড়িত আর যাইও না। যদি ব্যবহার করিয়া নষ্ট আমি তো মাততে, তুমি মাতো। আচ্ছা, আপনে মাতুক্কা। তুমার ই হউর বাড়ি যাওয়ার দরকার নাই। যেগিয়ে তুমারে কাপড় চোপড় তুমিও পাররায় না, হগুয়েও দিতো পারের না। ভাইসাব, আপনে যেলা কইবা, ওলা একটা সমাধান দিলাও। বালা, আর সমাধান কিতা? আমি যেলা কইতাম, আমি বিচার নি, তুমি তার শার্ট প্যান্ট দেও। জি, আচ্ছা, শার্ট প্যান্ট দেও, জুতা উতা নিছে নি? ইতা দিলাইমু ভাইসাব। অগুন তুমি দেও। আর হউর বাড়ি গেলে লুঙ্গি পিন্দিয়া যাইও, মাইনষর গেছ থাকি ইতা লইয়া যাইও না। জি, আচ্ছা, জি, আচ্ছা। শেষরামি ছাড়ি দিতো। শেষরামি ছাড়ো। না, ইতা ছাড়ি দিমু, ইতা ছাড়ি দিমু। বেহায়া অইও না, বেহায়া অইও না। একটু হউর বাড়ি যাইতে একটু ভাব ভঙ্গি লইয়া গেছিলাম। ভাব ভঙ্গি করি লই যাইতে। ইতা তো নাই মনে হয়, লইয়া গেলাম। পরর অগুন লইয়া তুমি হউর বাড়ি গেছো, ভাব ভঙ্গি করি। আচ্ছা, ভাইসাব, ইতা দিলাইমু নে, অসুবিধা নাই। দিলাইমু নে অগুন, বাবা, কিবারে দিবা জিকাইলাই। আপনারে বিচারি কিবারে দিবা? লইয়া ইস্তরি ইস্তরি দিয়া দিলাইমু ভাইসাব। ইস্তরি লাগতো নায়, ইস্তরি তাইন দিবা। দে, তাইন দিলাইবা। দিলাইও। দিলাইমু, কালকে দিলাইমু।